해답이 되고 결론이 되기를 축복합니다. 本日の手術の講談メッセージが私たちの大きな回答となり、また答えとなることを願います。 신앙생활을 하는 스타일이 여러 가지가 있습니다. 信仰生活には様々なスタイルがあります。 하나님의 백성이니까 예배 잘 드려야지, 착한 일 많이 해야지 그런 생각을 하는 사람도 있고요. 神様の子供だから礼拝に行かないと、いいことをしないと、そのように考える場合もありますし、 대부분이 그렇게 신앙생활합니다. おおむねの場合、このような形で信仰生活をすることが多いです。 그렇게 해서는 진짜 응답을 못 받는 거죠. ですが、そのようなスタイルにとどまっていては、本物の答えを受けることは難しいでしょう。 나를 왜 불렀는가? 本当に答えられる信仰生活は、なぜ私は召されたのか、 왜 나를 구원시켰는지 なぜ私は救われたのか、 그 이유를 알고 그 부름에 그 목적에 우리가 방향을 맞춰야 합니다. その理由を知り、私を召された神様の目的にフォーカスすることです。 여러분 잘 아시다시피 욥이라는 사람이 있었습니다. 皆様もよくご存知のように、ヨブという人物がいました。 욥은 정말 착한 사람이었어요. ヨブは本当に善良な当代一の義人でした。 뭐 흠이 없는 사람이었어요. 何かその行動に何一つ過ちのない人です。 근데 하나님이 욥을 이 주인공으로 쓰질 않았습니다. ですが、神様はヨブを主人公としては用いられませんでした。 누굴 썼냐? 그 시대에 살았던 아브라함을 불렀습니다. 誰を用いられたのかというと、ヨブと同じ時代を生きていたアブラムを召されます。 아브라함은 흠이 많은 사람이었습니다. アブラムはその行動にいろんな過ちがありました。 그러나 하나님이 부르신 목적이 뭔지를 알았어요. ですが、アブラムは神様が自分を召された目的が何なのかを知り、そこにフォーカスしました。 우상 시대에 나를 불러서 정말 이 그리스도 시대, 하나님 나라의 시대를 만들겠다. この偶像の時代に私が召された理由は、神様の時代、キリストの時代を作り上げるためだ。 가나안 땅에 가서 정말 하나님의 언약을 이루어야겠다. カナンの地に行って神様の契約を成し遂げる。 그 언약을 이 목표를 알았습니다. この神様の目標を明確に知っていたのです。 그래서 하나님은 욥의 하나님이 아니라 아브라함의 하나님이라고 합니다. ですから神様はヨブの神様と言われるのではなく、アブラハムの神と言われます。 우리도 정말 하나님이 우리를 왜 불렀는지 私たちもなぜ神様が私を召されたのか、 그 목적을 알면은 우리의 하나님이 되는 것입니다. その目的をしっかりと認識するときに、私たちの神様となられます。 하나님이 나의 하나님이 돼요. 神様が私の神様になります。 예, 이 성경에 큰 흐름이 있어요. 聖書には大きなメインストリームがあります。 하나님께서 이스라엘 백성을 이 애굽에서 불러내 가지고 가나안 땅에 넣는 그런 중요한 목적이 있었습니다. 第一の流れとしては、神様がイスラエルの民たちをエジプトの奴隷から救い出してカナンの地に導き入れるという大きな目的です。 많은 사람이 있었는데 그 목적을 모르고 살았습니다. 多くのイスラエル人たちがその当時いましたけれども、この神様の大きな目的をしっかりと意識した者はあまりいません。 근데 한 사람 모세가 그걸 알았어요. ですが、一人モーセはこのことを明確に知っていました。 하나님이 모세를 시대적인 응답을 주셨습니다. 神様はそのモーセに時代的な答えを与えました。 80 먹은 할아버지가 한 40년을 하나님의 쓰임 받았습니다. もうその時モーセは80歳の老人でしたが、それからの40年間を神様に大きく用いられました。 큰 터닝 포인트가 있습니다. 가나안 땅에 들어갔는데 성전을 지어서 메시아 오실 때를 기다린다는 그 언약을 깨달은 사람이 다윗이었습니다. 2つ目の流れがあります。いざ入ったカナンの地において神殿を建て、これから来られるキリストを待つということですが、その目標を掴んでいたのがダビデです。 하나님이 다윗을 쓰셔서 하나님 응답해 주셔서 그 일을 성취하였습니다. 神様はダビデを用いて大きく祝福し、ダビデを通して神殿建築という目標を成し遂げられました。 또 이 시대에 이 그리스도가 오신 후에 하나님께서는 바울을 불렀습니다. 3つ目の流れです。いよいよキリストが来られた後、神様はパウロを召されました。 오늘 내용이 바울을 부른 내용입니다. 今日読んだ使徒の働き9章が神様がパウロを召された時のことです。 예수 그리스도가 전 세계에 증거되도록 하기 위해서 바울을 불렀습니다. パウロはなぜ召されたのでしょうか。イエス・キリストが全世界に述べ伝えられるためです。 절대 하나님 목적입니다. これは神様の絶対目標でした。 인간은요 태어나면서부터 본인도 모르게 마귀의 종으로 살고 있습니다. 私たち人間は自分も気づかないうちに生まれながらにして悪魔の奴隷として生きています。 누가 시키지도 않는데 우상 숭배해요. その証拠として誰かに強いられているわけでもないのに偶像崇拝をします。 인도 사람들은 신두교를 열심히 믿고 インド人であれば一生懸命ヒンドゥー教を信じます。 파키스탄 사람은 죽도록
또 이슬람교를 믿고 パキスタン人であれば一生懸命イスラム教を信じます。 일본 사람들은 신사에 가고 日本人であれば当たり前のように神社に行きます。 제가 매일 금년 들어서 거의 하루도 빠지지 않고 아치다 진구를 가고 있습니다. 私は今年に入ってほとんど毎週欠かさず熱田神宮に行っています。 얼마나 사람이 많이 오는지 몰라요. 行くたびにいつも人だかりがあります。 1월 달이야 뭐 1월 달이니까 많이 올 수가 있지만 지금 2월이 다 가는데도 뭐 사람들이 엄청 와요. 1月であれば初詣だから仕方ないとしても、もう2月も終わりに差し掛かっているのにまだまだたくさんの人たちが参拝しています。 누가 가야 한다 의무를 준 것도 아니에요. 誰かが行かないといけないと義務を与えているわけでもないでしょ 그걸 왜 오느냐 말이죠. う。ですがなぜそこに足を運んでしまうのでしょうか。 뭐 올 수밖에 없는 운명이에요. そうするしかない運命だからです。 그 마귀의 종이 됐단 말이죠. つまり悪魔の奴隷になっているということです。 거기 가서 기도할수록 마귀에게 잡힙니다. 参拝して手を合わせるほど悪霊にとらわれてしまいます。 왜 그 마귀에 잡힌 생활을 해서 3대 4대까지 멸망받습니까? どうして偶像崇拝をし悪魔にますますとらわれて3代4代先まで滅びてしまうのでしょうか。 누가 복음을 알려준 사람이 없으니까. 誰も彼らに福音を教えていないからです。 진짜 일본 사람들이 다 예수를 믿어한다고 믿고 전도하는 사람이 없기 때문에. 日本人が本当に全員福音を信じて救われないといけないとこの思いを持って伝道する人がその人たちと出会ってなかったからです。 근데 요즘 메시지가 이제 그 우상과 타락, 음란 이것은 다 같이 하는 거예요. 最近のメッセージとして話をしてきましたが、サタンの策略として偶像崇拝と堕落と不貧困はもうセットで一緒にやるようになってしまい 그 ます。 가정을 깨고 そして家庭が壊され 그 후대를 망하게 하고. その時代が滅びる。 근데 그 사람들이 그렇게 하고 싶어서 우리가 그렇게 되고 싶어서 되는 사람 하나도 없어요. ですが偶像崇拝をしたくてまた滅びたくてしている人は誰一人いません。 누가 가정을 깨고 싶은 사람이 어디 있어요? 家庭を壊したくて壊す人はいないでしょ 어쩔 수 없는 운명이라니까. う。致し方のない運命になってしまっているわけです。 사탄을 멸하신 그리스도를 모르기 때문에. それはなぜかというと、その自分を滅ぼす、家計を滅ぼす悪魔を築いたキリストを知らないからです。 내가 가정을 깨고 내 인생을 망가뜨리는 존재가 바로 마귀라는 걸 누가 전해준 사람이 없단 自 말이에요. 分の家庭を壊して自分の人生を壊しているのが悪魔サタンなんだと誰からも聞いたことがなかったからです。 전도를 제대로 복음을 못 들었기 때문에. 誰かから正しい福音を伝道されたことがなかったからです。 그래서 이 시대에 정말 복음을 바로 알고 전달하는 그 하나님 절대적인 하나님의 사명 저기 우리들이 불렀을 목적입니다. ですからこの時代において私たちが正しく福音を伝えて伝道すること、これが神様が私たちを救った目標ですし目的です。 이것을 우리가 붙잡으면 됩니다. ですからこれを私たちがしっかりと握りましょ 그럼 다 바뀌어요. う。するとすべてが変えられます。 이 바울은 반대의 사람에서 정말 이 마귀에게 잡혀가지고 이 복음을 방해하는 존재였습니다. 実はもともとパウロは全く伝道者とは正反対の、むしろ完全にサタンにとらわれて福音の伝道を妨げる迫害者でした。 바울을 원래 이 이스라엘 말로는 이름이 사울입니다. 사울. パウロのもともとの名前はサウロです。 베냐민 지파였습니다. 彼はベニヤミン部族の生まれでした。 베냐민 부족에서 가장 성공한 사람이 누구냐? 사울 왕이었어요. ベニヤミン部族の中の有名な成功人としては旧約時代のサウル王がいるでしょう。 그러니까 그런 이 뜻으로 이름을 지은 거죠. つまり王族の生まれであって多分そこにあやかってサロという名前が付けられたのだと思います。 얼마나 부모가 열심히 유대교를 믿는지 아들을 바울을 저 예루살렘으로 유학을 시켰습니다. サウロがどれほど熱心なユダヤ教信者だったかというと、サウロを遠くに留学までさせたほどでした。 그 가말리엘의 제자였어요. ダマスコ 문화생이었어요. というその当時の文学都市に留学させて、ガマリアルという師匠の下で学びます。 그 정도가 아니라 뭐 예수 믿는 사람은 철두철미하게 핍박하는 사람이었어요. その一方で彼は徹底的にキリストを信じる人たちを迫害する人でした。 스테반이 죽을 때 가장 앞장섰어요. ステパノが殺される時にその先導となって主導していたのがサウロです。 그것을 높이 평가받아가지고 국회의원이 됐어요. そしてそのステパノの殺害で非常に彼は評価され国会議員になりました。 사도행전 26장 10절에 보면 국회의원이라는 것을 알 수 있어요. 使徒の働き26章を見てみるとパウロが国会議員であったことが分かります。 그게 더 열심히 했어요. ですからもっともっと迫害を励んでいこうと熱心になっていたところでした。 외국까지 가가지고 외국에서 기독교를 믿는 사람마저도 잡아들이려고 그랬어요. 今9章はどういう状況かというと、ユダヤの国を出て外国に行ってまでそこにいるクリスチャンを捕らえて殺そうということをしようとしていたところです。 그러려고 이 시리아 지금은 시리아 다마스코까지 갔었습니다. そのためにユダヤから今のシリアであるダマスコにまで行っていたところです。 그런데 극적인
것이 사건이 일어났습니다. ですがそこで劇的な事件が起こりました。 하늘에서 자기 이름을 불러요. 天から自分の名前を呼ぶ声が聞こえます。 사울아 사울아 네가 나를 왜 핍박하느냐. サウロ、サウロ、なぜ私を迫害するのか。 완전히 사울이 완전히 바뀌어졌습니다. サウロは完全にひれ伏し、そして覆されました。 나는 네가 핍박하는 예수다. 私はあなたが迫害しているイエスである。 이 음성을 듣고 완전히 바뀌어졌어요. この御声を聞いて、サウロは完全にパウロに変わりました。 오늘 이 아나니아를 통해서 사명을 깨달았습니다. その後はアナニアを通して天命を悟ります。 인생이 180도 바뀌어졌어요. 人生が180度ターニングポイントを迎えました。 지금까지 하나님은 어떻게 사는 거 상관없어. 더 나쁘게 살았어도 좋아요. 더 아주 사단의 종로로 최고의 우두머리 했어도 좋습니다. そうです。神様はこれまでの人生がどうであったかはご覧になりません。完全に堕落していたとしても、またサタンに仕えるものであったとしても関係ないです。 180도 이제 복음을 위해서 하나님이 천명을 위해서 살면 되는 거예요. キリストに出会って、その後からは完全に180度改心し、そしてキリストの天命のために生きるならば、神様はそれを祝福されます。 사람이 이렇게 천명을 위해서 살지 못한 사람은 원래 뭐 착하고 예수 잘 믿는다고 하면서도 착하고 뭐 아무 무슨 목적도 없이 사는 사람들 많아요. ですが、私たちが神様の子供としての天命をつかむことができず、ただクリスチャンだから善良にいい人生を生きていこうとだけ考えている人が多いです。 뭐 교회 열심히 뭐 얌전하게 다니고 おとなしく教会に通って 뭐 바르게 살고 正しい生き方をして、 그렇게 다 끝나는 건 안 돼요. それで終わってしまってはいけないでしょう。 하나님이 천명을 내가 하지합니다. 神様に救われた理由である天命のために生きることが必要です。 진짜 이제까지 어떻게 살아도 상관없어요. これまでがどんな人生だったとしても関係ありません。 네. 천명을 바울처럼 180도 달리기를 소원합니다. 今から私たちがパウロのように天命のために生きて180度変わることを願います。 네. 이 하나님의 목적을 방해하는 핍박자는 많이 있습니다. 지금도. 今でも神様の目標であるこの伝道という天命に逆らっている人たちがたくさんいます。 지금 왜 공산주의 국가들은 예수를 못 믿게 권력자들이 방해를 합니다. 例えば共産主義国家の場合はもう国家体制としてキリストを信じることができないように権力者が妨げています。 김정은 같은 사람이 180도로 내가 예수를 잘 믿고 진짜 예수 믿고 전 세계 예수 믿게 했다면 바뀔 거 아니겠어요? キム・ジョンウンはまさにこの天命に逆らっている人でしょう。もしその人が180度変えられて、これからは自分の国をキリストを信じる国にするとするならば、もう国家体制が180度変わることになります。 바울이 그렇게 바뀐 것은 김정은이가 내가 진짜 이제부터 예수 믿고 전도자가 되겠다 하는 거는 사건과 같은 사건이에요. パウロの方向転換は今で言えばキム・ジョンウンが変わるといったことと全く同じほどの劇的な事件でありました。 일본은요 그런 핍박자들은 많이 있었습니다. 日本においてもたくさんの迫害者がいました。 예를 들어서 옛도時代 250년 동안 철두철미하게 기독교 못 믿도록 하는 그런 장군들이 쭉 있었습니다. 例えば江戸時代の250年間は徹底的にキリスト教を規制して迫害する将軍たちが続きました。 그 끝나고 나서 다시 신도 천황을 신으로 믿고 철두철미하게 기독교를 박해하고 이 신도 천황이 뭐 신이다 이렇게 하는 시대도 있었습니다. 明治時代になって解禁されたかと思えば、その後は天皇を神とする天皇主義が完全に広まってしまい、そしてキリスト教は迫害されたわけです。 또 이제 뭐 이상한 종교 뭐 신흥 종교 뭐 창가학교라든가 뭐 여호와 창가학교라든가 통일이라든가 이런 종교를 위해서 정치하는 사람들 많아요. 戦後になってからは統一教会やまた創価学会、こういった新興宗教のために政治をしている権力者がたくさんいます。 근데 오직 그리스도 오직 일본 복음화 하는 그런 사는 사람이 없어요. それに対してただキリスト、ただ日本福音化、そのために天命のために生きるという人はなかなかいないわけです。 여러분 알다시피 일본에 온 선교사들이 뭘 가르쳤냐? 너 자기가 뭐 전도한 사람들인데 너는 일본을 그리스도 국가로 만드는 그 천명을 가지고 네가 살아야 한다. 그렇게 말하는 선교사가 하나도 없었어요. 皆さんもご存知のように明治時代になって日本にたくさんの宣教師たちが来ましたが、その日本人のクリスチャンの若者たちに、あなたたちが救われた理由はこの日本を神の国にキリスト教国家にするためです。このように教えることはなかったわけです。 그러나 소가 죽고라는 사람이 ですが松下村塾ではどのように教えたでしょうか。 이등박문이나 이런 사람한테 너는 천황을 신으로 믿고 그 천황 국가를 만들어라 이런 미션을 줬어요.
尊皇攘夷を教えたわけですね。あなたは天皇を中心とした天皇中心の国を作りなさいと、当時若者であった伊藤博文などが学んだわけです。 만약에 우리 크리스찬이었던 세례까지 봤던 그 카고시마의 그 누굽니까 사이고 다카모리 같은 사람이 내가 만약에 그 사람이 나는 일본을 그리토 국가로 만드는 선명을 가졌다 그랬다면 일본 바뀌었어요. もし維新三傑の一人であった西郷隆盛がただクリスチャンであるというところにとどまらず、自分はこの日本をキリスト教国家にするこの店名までつかむことができていたら、その後の彼の人生も変わったでしょうし、日本史も変わっていたでしょう。 지금도 오늘도 마찬가지. 오늘 기독교인들이 교회가 목사님 설교가 착한 사람 되라, 뒤지면 안 된다 이런 설교만 하는 거예요. 今日もそうです。日本にクリスチャンが全くいないというわけではないのですが、多くの教会でどのようなメッセージがされているのかというと、善良でありなさい、清く正しくありなさい、このようなメッセージが主になっているわけです。 똑같은 지금 실패를 또 하는 거예요. 同じ明治時代の時と同じ過ちを繰り返してしまっているわけです。 다 사탄에게 뺏겼어요. その結果、すべてを悪魔に奪われてしまっています。 우리 복음선교교만이라도 정말 우리 성도들이 천명을 갖기를 바랍니다. そこで福音宣教協会だけでも天命をつかむことを願います。 천명을 가지면 이제 그때부터 하나님 일을 하세요. 天命をつかみ、天命のために生きるならば、その後は神様が働かれます。 바울에게 하나님께서 천명을 주셨어요. 神様はパウロに天命を与えました。 너는 이방인들과 あなたは異邦人と 임금들과 王たち、 이스라엘 자손에게 내 이름을 전달할 택한 그릇이다. イスラエルの子孫の前に私の名を運ぶ私の選びの器です。 여기서 우리가 주목해야 할 것은 임금들이란 말이 나와요. ここで私たちが注目すべきところは王たちというところです。 다른 사도들에게는 왕에게 복음을 전하는 말은 안 했어요. 他の人たちには王たちに福音を伝えなさいという天命はありませんでした。 바울에게만 주신 메시언이었어요. これはパウロだけに与えられた天命で 근데 す。 사실 세계 복음화 많은 사람들이 복음을 들려면은 권력자들 위에 있는 사람들이 복음을 들어야 다 바뀝니다. 実際国ごと国家ぐるみで、そしてもう全世界的に多くの人たちが福音を聞くようにするためには、そのトップの権力者が変わらなければなりません。 근데 그 사람들이 복음을 전해야겠다고 마음먹으면은 천명을 가지면 그 사람들을 만나고 그 사람들이 복음을 증거할 수 있도록 길을 열어주세요 하나님이. そしてその権力者に福音を伝えようと、この重要性を知り天命を掴んでいると、その権力者たちと出会えるように神様が道を開いてくださいます。 이제 10시 예배에 10시 반 10시 예배에 그 마키라고 하는 마키 요시오라는 국회의원이 와서 같이 예배 드렸습니다. 本日の十字礼拝では牧義夫という衆議院議員が来られて一緒に礼拝をしました。 예배 끝나고 나서 한 30분 동안 여러 가지 얘기를 했어요. 礼拝の後も30分間いろいろなお話をしました。 이렇게 마음이 많이 열렸어요. かなり心が開かれたと思います。 복음을 그들에게 전해야겠다고 우리가 결심을 하고 하나님의 미션을 가지면 문이 열린단 말이죠. 一度も福音を聞いたことがない権力者たちに福音を聞かせるという天命を持って祈っていると、神様が道を開いてくださるということです。 오늘 오후 3시에는 또 요시다 의원이 성경 공부로 옵니다. 今日の午後3時には吉田衆議院議員がまた聖書の学びをしに、恒例でしている聖書の学びに来られます。 오늘 바울 얘기, 국회의원이었던 바울이 180도 바꿔져서 전도자가 됐던 그 성경 구절을 주님이 주시고, 오늘 우연이 아니라 2명이나 의원이 국회의원이 우리 교회 와서 한 사람은 예배드리고 한 사람은 성경 공부하는 그런 것은 우연이 아니라고 봅니다. 本日の御言葉の内容である使徒の働き9章は、国会議員であったパウロが天命をつかんで180度変わったという内容なのですが、そのような御言葉に合わせて2人の国会議員が来るというのは決して偶然ではない、神様の御心があると思います。 누구든지 천명을 가지면 하나님이 일을 하세요. 誰でも天命のために掴むならば、神様があとは働かれます。 우리 교회는 천명을 가는 곳입니다. このように教会というのは天命をつかみ、天命のために生きる場所です。 우리 복음성교회에 하나님이 천명을 주셨어요. 私たち福音宣教協会にも神様が天命をくださいました。 일본을 그리스도 국가로 만들어 세계복음을 하는 교회로 되라. 大きくは日本をキリスト教国家して、キリスト教国家にして、さらには世界に出て行って世界宣教をする国になりなさい。 이 길이 가장 마귀를 무너뜨리는, 마귀를 완전히 쳐부수는 길이다. この目標こそが悪魔を完全に打ち砕く方法である。 하나님의 목적은요, 마귀를 없애는 것입니다. 神様の目的は悪魔を打ち砕くことです。 마귀를 쳐부수는 것이에요. 悪魔を滅ぼすことです。 이게 우리들의 각자의 천명이에요. これが私たち一人一人に与えられた神様の天命です。 우리 교회의 목적이 뭐냐? 이 일본을 그리스도 국가로 만들고
세계복음화해서 마귀로 나라를 없애는 것이에요. 福音宣教協会の店名は何でしょうか。日本をキリスト教国家にして、さらに進んでは世界を宣教する宣教大国になり、サタンの国を滅ぼすことです。 그걸 이를 실천하기 위해서 구체적으로 세 가지 뜰을 갖춘 RUTC를 건축하는 것입니다. ではこの大きな店名を実践するために具体的な方法として3つの庭を備えた RTC を建築することです。 그래서 그 아츠다 그의 진구가 가까운 곳에 우리가 땅을 사서 예배 땅을 질려오는 것입니다. ですから今私たちが熱田区熱田神宮に近い場所の土地を購入して3つの庭を備えた RTC を建築しようとしているわけです。 그래서 많은 사람들이 우리가 예배드리고 기도하면서 치유받고 その場所で私たちが集まって礼拝し癒され 마귀가 막 미워지면 치유돼요. どうすれば癒されるでしょうか。悪魔に対する敵意を燃やすときに癒されます。 여러분 마귀가 미워지면은 이게 내가 지금 아주 은혜 받고 있다는 증거입니다. もし今悪魔への敵意が燃えているならば自分が恵まれているんだということが分かります。 여러분 우리 부모나 우리 그 할아버지 할머니 보세요. 우리 가문을 보면은 마귀가 어떻게 우리 가정을 무너뜨리는가를 볼 수가 있습니다. 自分の両親やまた祖父母やまた先祖代々遡って見ていくと悪魔サタンが自分の家系をどのように滅ぼしてきたかが分かるでしょう。 일본 사람이라면 더 넓게 일본 역사를 보면 알아요. 어떻게 일본에 마귀가 역사했는지. また日本の歴史を見ても分かります。悪魔がどういうやり口でこの日本という国を滅ぼしてきたのか。 한국 사람이면 한국 국사를 나왔어요. 역사를 보면은 어떻게 한국을 국민을 국가를 무너뜨렸는지를. 日本人であれば日本史を見ればいいですし、韓国人であれば韓国史を見れば自分の国をどのように悪魔が滅ぼしてきたのか分かるわけです。 그 존재를 미워해요. そしてこの悪魔という存在に対して敵意を持たなければなりません。 그러면 치유가 됩니다. その時に癒されます。 내가 강해집니다. 自分が強くなるからです。 그렇게 그런 강하게 만드는 것이 교회예요. そして癒し強くする場所が教会です。 교회에서 훈련 받으면 강해져요. 教会で訓練を受けると強くなります。 렘넌트들이 훈련 받으면 강해진다. レムナントたちが教会で訓練を受けると強くなります。 이 마귀의 역사하는 소고를 보면서 아츠다의 친구를 보면서 悪魔が働いている熱田神宮を見ながら目の当たりにしながらそれに対する敵意を燃やすわけです。 그래서 서밋을 만드는 거예요. そしてサミットとして育てます。 그게 하나님의 미션이에요. これが神様の天命です。 이렇게 우상숭배하는 나라를 어떻게 하면은 기독교가 만들 것인가? 何度も偶像崇拝で滅びてきたこの国をどのようにキリスト教国家にするか。 그게 교회의 사명이에요. これが教会の天命です。 교회만 마귀를 멸할 수 있는 것입니다. 教会だけが悪魔を滅ぼすことができるからです。 그게 교회의 존재의 목적이에요. これが教会の存在理由でもあります。 그리고 여러분 교회 목적이 뭐니? 선도 선교입니다. また教会の天命は何でしょうか。伝道と宣教です。 그 선교 중에 전도 중에 선교가 담임 목사를 선교사로 파송해야 해요. また伝道の中の伝道、宣教の中の宣教が何かというと主任牧師を宣教師として派遣することまでできるということです。 안디옥 교회가 가장 성경에서 모델적인 교회입니다. 実はそれをしたのがアンティオキ教会であり、アンティオキ教会は聖書の中で一番モデル的な教会で 안디옥 す。 교회가 왜 멋있는 최고의 교회냐면은 그게 담임 목사였던 바울과 바나바를 선교사로 파송했어요. アンティオキ教会がなぜ一番素晴らしい教会なのかというと、自分たちの主任牧師であったパウロとバルナバを宣教師として派遣するということまでができたからです。 그 정도 돼야 해요, 우리 교회가. 私たちも福音宣教教会もそこにまでならなければなりません。 제가 일본에서 그냥 인생 끝나면 이제 목회 끝나면 안 돼요. 전 세계에 나갈수록 진짜 선교사로 나가야도록 여러분이 파송을 해줘야 합니다. 私が日本の牧師にとどまらず宣教師として全世界に出ていけるように皆さんが派遣できるようになっていかなければなりません。 우리 렘넌트들이 정말 미래에 20년, 30년에 진짜 선민들이 되도록 키워야 합니다. これが237ですね。そしてレムナントサミットのには私たちのレムナントが20年後30年後には各分野のサミットとしてすくと立つように育てていかないといけません。 그 세 가지 틀을 갖춘 교회를 RUTC를 세우는 것이에요. この癒しの庭237の庭サミットの庭を備える RUTC を立てていきましょう。 그런 언약을 가지면은 하나님이 일을 놨어요. これを私たちが天命としてつかめばあとは神様が働かれます。 중요한 것은요, 이 가치를 안다면은 이것이 어떤 고난이 오고 어떤 힘든 일이라도 문제가 아니다라고 믿어져요. この天命の価値が分かれば天命のために生きるその道のりがたとえ苦難の道であったとしてもそれが辛くなくそれに対して喜んで歩んでいくようになります。 16절에 보니까 이 바울에게 또 이렇게 말합니다. 使徒の働き9章16節にこう言われます。 그가 내 이름을 위하여 얼마나 고난을 받아야 할 것을 내가 그에게 보이리라. 彼が私の名のためにどんなに苦しまなければならないかを私は彼に示すつもりです。
です。 바울이 알았어요. 자기가 이 길을 가는 것은 엄청난 고난의 길이라는 걸 알았어요. パウロは最初から知っていました。この天命の道を歩むことは決して楽な道ではない、苦しみの道だということを知っていました。 그래야 마귀가 무너진다는 것을 알았어요. ですがこの道を進んでこそ悪魔は打ち砕かれることを知っていました。 근데 더 중요한 것은 이 길을 가는데 어렵지 않도록 하나님이 그리스도께서 함께 하신다는 걸 또 알았습니다. そしてさらに大事なことは、この苦しい道を進むとしてもキリストが共におられるから私は十分に勝利できるということを知っていたということで 그래서 す。 주님이 함께 하시고 함께 역사해 주는 것이 그게 축복이에요. ですからキリストが共におられ、キリストが働いてくださる、これ以上の祝福があるでしょうか。 그걸 기도로 누리는 것입니다. このことを祈りで味わいましょう。 하나님께서 우리와 함께 하셔서 神様が私たちと共におられ、 하나님이 주신 그 천명을 이루도록 하십니다. 神様がくださった天命を十分に成し遂げられるようにし 우리가 てくださいます。 강하도록 망대가 되도록 해주십니다. 私たちが十分に強い櫓になるようにしてくださいます。 반드시 그 일이 되어지도록 해요. 私たちが必ず天命を成し遂げられるように働いてくださいます。 왜 많은 교회가 많은 성도들이 천명이 없이 그냥 의미 없이 그냥 살다가 신앙생활 끝나는가? 多くの教会や多くのクリスチャンたちがこの天命を掴んで天命のために生きることなく、ただ信仰生活を無難にして終えてしまうのでしょう 또 か。 세계복음화, 일본복음화도 알아요. 알지만 그것을 금방 또 잃어버리고 버리고 다른 길로 갈까? また世界福音化、日本福音化が天命であるということを分かっていても、なかなか実際にそこに向かって進むことができず諦めてしまうのはなぜでしょうか。 그 마귀가 그렇게 하는 것이에요. 悪魔がそう仕向けるわけです。 왜 마귀가 그렇게 하느냐? 悪魔はなぜそう仕向けるのでしょうか。 그리스도께서 마귀의 머리통을 깼다는, 이미 다 끝냈다는 것을 안 믿으니까. そしてその人が悪魔の頭を完全にキリストが打ち砕き、すでに完了されたということを信じていないからです。 나를 이 옆길로 가도록 아니면 천명이 없도록 그저 의미 없이 살도록 하는 존재가 마귀란 말이죠. 自分が天命をつかまず脇道にそれて、もう何の意味もない人生を進んでしまうようにするこの存在が悪魔であるわけです。 목사는 강단에서 막 우리 교회는 일본 복음화, 세계 복음화하고 알루티스 세우고 담임 목사는 세계 선교사로 나가야 한다 이렇게 아무리 소리 들어도 막 그 소리가 그 소린가 보다 나는 내 길이 있다 이렇게 생각하면 아무 의미가 없는 거예요. 主任牧師が今私が講談で、私たちは日本キリスト教国家世界宣教をする教会です、それが私たちの天命で、主任牧師が世界宣教にまで出ていくような教会として強くならないといけませんといくら言ったところで、牧師は言っているけど私は我が道を行くのでは、もうその実現と答えにはならないわけです。 왜 그랬습니까? なぜそうなってしまうのでしょうか。 범인이 있어요, 마귀. そうさせる犯人がいます。悪 마귀가 魔で 그렇게 す。 우리에게 관심이 없도록 悪魔が私たちが天命に関心を持たないようにします。 전혀 마음에 와닿지 않도록 全く心に刺さらないようにします。 그렇게 속이는 존재가 있단 말이에요. そのように騙しているわけです。 그래서 그 존재를 예수 그리스도 십자가에서 끝냈습니다. しかしこの悪魔はイエス・キリストが十字架で完了しました。 내 인생 귀한 인생을 정말 천명이 없이 살도록 해서 망하게 하는 망행이 아니라 의미 있게 살도록 하는 이 마귀를 예수 그리스도의 십자가에 완전히 깨뜨리시고 내 인생의 모든 문제를 해결했습니다. 私のたった一度の人生を天命のために生きるのではなく、脇道にそれて無意味なものにさせようとする悪魔サタンはすでにイエス・キリストが十字架で完全に踏み砕きました。 저는 이제 이 기도를 하면서부터 마음이 확신이 생겨졌어요. 私もこの悪魔を打ち砕く祈りをする中でますます確信が強まりました。 예수 그리스도가 다 끝냈다. そうだ、イエス・キリストが完了したんだ。 정말 절대 하나님은 일을 하신다. 神様は間違いなく働かれる。 그 믿음이 생겼어요. その信仰が生まれました。 여러분, 자녀들이 아무리 지금 어려움 속에 있다 하더라도 皆さんの子供が今大変な状況だったとしても、 여러분 불신하지 마세요. 皆さんは不信仰する必要がありませ 우리 ん。 귀한 자녀를 이렇게 응답 못 받고 믿음이 없이 옆길로 가도록 하는 것은 마귀란 말이죠. 見抜けばいいのです。皆さんの大事な子供を脇道にそれて信仰も育たないようにさせているのが悪魔という存在だということです。 참 왕이신 예수 그리스도께서 우리 귀한 자녀가 옆길로 가도록 이 속이는 마귀의 머리통을 깨뜨려서 내 자녀 문제를 다 해결했습니다. 선포하세요. ですが、誠の王であるキリストが大事な子供を脇道にそれて脇道をそらして倒そうとする悪魔を完全に打ち砕いた、このことを信じて宣言してください。 저는 확신이 점점 생깁니다. 우리 교회가 바로 천명을 이루는 교회이고 반드시
알루트를 세워서 일본 보험하고 나는 세계선을 가는데 이것을 방해하는 마귀의 머리통은 이미 깨졌다 선포를 늘 합니다. 私もますます確信が強まっています。私たち福音宣教協会は間違いなく日本をキリスト教国家にし、世界宣教する教会だ。それを妨げる悪魔サタンはもうすでにイエス・キリストによって打ち砕かれた。 제가 어제 우리 딸하고 듣게 좀 얘기를 많이 했어요. 昨日は娘と、夜遅くまで話をしました。 우리 이 서밋스쿨을 우리가 세운 목적이 주님이 세운 것은 정말 일본의 세계에 서밋을 만들기 위해서 그런 거 아니냐. サミットスクールが建てられた理由は、このレムナントたちを本当に日本を生かすサミットにするためだろうと。 그런데 이게 정말 그게 그 뜻대로 이루어질 것이냐. 本当にその通りに今なっているか。 내가 이제 우리 딸을 여러 가지로 이렇게 강하게 말을 했어요. それで娘にいろいろと強く話をしました。 또 얘기를 들어봤어요. そして彼女の言うことも聞きました。 내가 오해하는 것도 있었습니다. で、私が誤解していたこともありました。 그런데 내가 또 믿음이 생겼어요. その中でまた信仰が生まれました。 우리 서밋스쿨을 통해서 우리 랩런트들이 일본과 세계 리더가 되지 못하도록 마귀는 이미 머리가 부서졌다. サミットスクールのレムナントたちが日本と世界のサミットになれないようにする悪魔サタンはすでにイエス・キリストによって打ち砕かれた。 그게 다 내가 선포를 하고 믿음이 생기니까 그렇다. 분명히 마귀는 머리가 부서지기 때문에 반드시 다 서밋이 될 것이다. そのことを信じて宣言したときにさらに確信が生まれました。そうだ、邪魔する悪魔サタンは打ち砕かれているので必ずレムナントたちはサミットになる。 내가 불신앙했구나. 自分が不信仰していたと気づきました。 할렐루야. 또 두 번째로 그 주님께서 우리 속에 들어오셔서 우리 성령 들어오셔서 완전히 이 천명을 이루도록 우리를 지켜주시고 생각을 주시고 마음을 주시고 이 믿음을 주십니다. 次に2つ目に味わう祝福です。このキリストがいつも私たちと共におられ、インマヌエルしてくださり、さらにこの天命を十分に全うすることができる力を与えてくださいます。 우리 주님이 지금 부활하셔서 우리 속에 성령으로 오셨습니다. キリストは今も復活し生きておられますが、さらに私のうちに共にインマヌエルしておられます。 왜? 우리가 안 되니까 우리가 연약하니까. なぜでしょうか。天命を果たすには私たちの力ではできないし、私たちは弱いからです。 우리를 누가 더 잘 아시니까. そんな私たちのことをイエス様は誰よりもご存知です。 그래 내가 할 것은 나는 없고 나는 그리스도와 함께 시초에 죽었고 오직 내 안에 그리스도만 살아계시다. ですから共におられる。あとは私たちはもう私が生きているのではなく、私は死んでおり、私のうちにいるキリストが生きておられるのです。 오직 성령으로만 충만하게 주옵소서. ただ聖霊で満たされますよう 오직 に。 그리스도가 일하시옵소서. ただキリストだけが働かれますように。 그렇게 고백합니다. それを告白しましょう。 그리고 세 번째로 우리에게 주님께서 하늘과 땅의 모든 권세를 가지시고 우리와 함께 역사하십니다. 3つ目に味わう 우리에게 祝 역사하십니다. 福。3つ目に味わう祝福です。このキリストは天においても地においても一切の権威を持って私たちに働いています。 볼지어다 세상 끝날까지 너희와 항상 함께 見よ、 있으리라. 私は世の終わりまでいつもあなた方と共にいます。 그걸 보좌의 축복이라고 그래요. これを御座の祝福と言います。 하늘과 땅의 모든 권세를 가지신 주님. 天においても地においても一切の権威を持っているキリストが御座の祝福で 시간과 공간을 초월하시는 축복으로 나한테 역사해 時 주옵소서. 空間を超える祝福で私に働いておられま 그래서 す。 저에게 정말 5가지 힘, 오력을 주시옵소서. そして私に5つの力を与えてください。 영역은 뭐냐? 마귀를 미워하고 마귀와 싸우는 힘이에요. 霊力とは何かと言いますと、悪魔に対する敵意を持って悪魔と戦う力です。 나에게 정말 마귀를 미워하고 마귀와 싸울 수 있는 힘을 주시옵소서. 私に悪魔への敵意をくださり、キリストと共に戦うことができるようにしてくだ 그래서 さい。 예수 그리스도 이름으로 마귀는 이 천명을 이루지 못하도록 하는 마귀는 결박받고 떠나갈지어다. そしてイエス・キリストの皆によって私が天命のために生きることができないようにする悪魔サタンはイエス・キリストの皆によって打ち砕かれよ。 예를 들어서 자녀들이 잘 안 되면은요, 우리 내 자녀를 잘 안 되도록 하는 이 막 싸가지 없는 마귀야 결박받고 떠날지어다. もし子供がうまくいっていなかったら、私の子供を倒そうとするこの悪魔サタンは、この憎き悪魔サタンはイエス・キリストの皆によって打ち砕かれようと完全に縛ってください。 너 이미 머리가 부서지지 않느냐? もうお前の頭は踏み砕かれている。 너 내 예수님으로 나한테 꼼짝 못 오지 않느냐? もうイエス様の前で、そのキリストが共におられる私の前でお前は身動きできないだろう。 속이지 말고 까불지 말고 결박받고 떠날지어다. もう騙されるのは、もう私を騙すのはやめて、もう完全に退け。 나는 이겼다. 나는 너를 정복했다. 完全に私は勝利した。お前を征服した。 바뀌어지는 것은 시간 문제다. 変わるのは時間の問題 이렇게 です。 기도하는 거예요. このように祈りましょう。 저는 매일 아찌다진 가서 막 있는 욕 없는 막 계속합니다.
私も熱田神宮に毎日行って本当に強い口調で祈っています。 여러분 스트레스 있으니까 막 우상한테 가서 마음껏 요구하고 그러세요 보세요. 皆さんストレスを人に向けるのではなく偶像のところに行って悪魔サタンに敵意を向けてください。 그러면 속이 시원해져요. すると本当に心がすっきりと晴れやかになります。 아주 믿음이 생겨져요. ますます信仰が強まります。 사람들 오는 사람들은 불쌍해 죽겠어요. 정말 사랑하고. 本当にそこに集まっている人たちが本当にかわいそうです。どれほど悪魔サタンによって代々滅ぼされているか。 마귀가 안 미웠고 마귀가 막 미웠고 그런 마음이 없으면 사람한테 미워해요. で 사람. すが悪魔への敵意を燃やさないとその敵意を人に向けてしまいます。 그래서 괜히 부부싸움하고 가정이 시끄럽고. それで夫婦喧嘩をしてしまったり親子喧嘩をしてしまったり、家庭が騒がしくなってしまいます。 자식이 미웠고 子供を憎んでしまいま 성도가 す。 미웠고 また隣人を憎んでしまいます。 성도가 미웠다. 生徒を憎んでしまい 그게 ます。 바로 마귀 전략이에요. これが悪魔の策略でしょう。 여러분 정말 영적인 힘을 얻으면은 오력이 있으면은요 보좌의 축복을 누리면 마귀가 막 미워져요. ですが5つの力、霊力というのは悪魔と戦う力ですから、この霊力があるとサタンへの敵意を燃やすことができます。 그리고 또 그 우리가 알루질 땅에 가서 저거 안 주려고 하는 마귀 너는 까불지 말고 떠나갈지어다. また熱田区の RUTC 購入予定地に行ってこの大事な働きを妨げる悪魔サタンは打ち砕かれよと縛ってください。 뭐 찬송도 부르고 そこで賛美もして、 그러면 얼마나 믿음이 생기고 기분이 좋은지 몰라요. そうする中で私はますます信仰が強まって本当に嬉しい気持ちになっています。 천명을 가지면 누구를 위한 자기 자신이 행복해져요. 天命のために生きると他の何よりもまず自分が幸せになります。 뭘 먹을까 입을까 마실까 염려하지 마라. 本当に誠の生きがいが与えられます。何を食べようか飲もうか着ようかと言って思い煩うのはやめなさいと 천명을 言われました。 가지면요 하나님이 나이 듣든 뭐 아무것도 없든 상관이 없이 하나님이 응답해 주시고 함께 하십니다. 天命のために生きるならば自分の年齢や自分の状況とは何の関係もなく神様が働いてくださいます。 천명을 가진 사람을 통해서 하나님이 일을 하세요. 天命のために生きるものを通して神様はすべての働きをなさいます。 천명 가지면 예배 드리고 싶어요. 자꾸 그 천명을 이루고 싶어서. 天命を掴んでいるとこの天命を成し遂げたいのでもっと礼拝したくなりま 뭐 す。 기도하고 싶어져요. もっと祈りたくなります。 그게 달라집니다. このように変わっていくのです。 그리고 하나님 믿음을 주세요. そして神様は信仰をくださいます。 그래서 우리가 알루트 세우는 누가 세웁니까? 하나님이 세우세요. 今私たちが RUTC の建築を目指していますが建てるのは誰ですか？神様です。 신명기 6장 10절에 이런 말씀이 있습니다. 新明記6章10節にこのような御言葉があります。 이 주님께서 하나님께서 아브라함, 이삭, 야곱에게 약속을 했습니다. 神様はアブラハム、イサク、また、ヤコブに約束されました。 6장 10절에 내 하나님 여호와께서 내 조상 아브라함과 이삭과 야곱을 향하여 내게 주리라 맹세하신 땅으로 너를 들어가게 하시고 네가 건축하지 아니한 크고 아름다운 성읍을 얻게 하시며 네가 세우지 아니한 아름다운 물건이 가득한 집을 얻게 하시며 네가 파지 아니하는 우물을 차지하게 하시며 내가 심지 아니한 포도원과 감람나무를 차지하게 하사. あなたの神主があなたの先祖アブラハム、イサク、ヤコブに誓われた地にあなたを導き入れ、あなたが建てなかった大きくて素晴らしい町々、あなたが満たさなかったすべての良いものが満ちた家々、あなたが掘らなかった堀井戸、あなたが植えなかったブドウ畑とオリーブ畑、これらをあなたに与え、あなたが食べて満ち足りる。 주님이 다 하세요. このように主が私たちは何もしていないのに主がすべてをなさいます。 왜 그렇습니까? 이사야서 42장 8절에 나는 여호와이니 이는 내 이름이라 나는 내 영광을 다른 자에게 내 찬송을 우상에게 주지 아니하리라. なぜこのようなことをしてくださるのですかでしょうか。イザヤ42章8節です。私は主、これが私の名、私の栄光を他の者に、私の栄誉を刻んだ像どもに与えはしない。 우리가 천명만 가지면은 주님이 우리를 통해서 하십니다. 私たちがこの天命を共に持つときに、あとは主が私たちのためになさいます。 그리고 우리 마음이 삼겨지게 돼요. ここに私たちの思いをまず向けましょう。 금액 중요한 것이 아니에요. 저는 매주마다 건축원금을 드립니다. RUTC 建築のために献金もしますが、金額は大事ではありません。私は毎週建築献金をしています。 주님께서 다 하시는데 일부러 어린아이 누가 빵을 가져와라 했습니다. 主がすべてをなさいますが、でも何もなしに主がすべてを始められるわけではありません。例えばイエス様の奇跡の時を見てみましょう。まず子供が何を持ってきましたか？ 그 어린이가 먹는 빵 5개, 그 조그마한 생선 2가지를 어린이가 가져왔어요. まず子供が本当の量としては全く足りはしないのですが、でも自分の持っているお弁当を
5つのパンと2匹の魚を持ってきたわけです。 그냥 얼마든지 만들 수 있어요. イエス様はそういうきっかけがなくてもいくらでもすぐ多くの食べ物を出して群衆を満たすことができます。 어린아이의 그 헌신을 하나님 받았어요. ですがまずはイエス様はその子供の献身を受け取られ喜ばれました。 1,500평 땅, 뭐 4,500평 땅은 뭐 적은 돈이 아니겠죠. 確かに1500坪4000坪となっていくと決して小さな金額ではないでしょう。 거기다 건축한다고 해서 엄청난 돈이겠죠. そこで購入するにとどまらず建築までしようと思ったらさらにかかってくると思います。 우리 돈이 다 거기에 어림도 없어요. 私たちがもう全てを費やしても贖うことはできないと思います。 한 어린아이 같은 그런 믿음으로 우리의 작은 헌신 그걸 하나님 받으시려는 거예요. ですが神様がなさることを信じて私たちの思いをそこに向けるという意味での私たちの小さな献身、神様はそれを望んでおられます。 우리 마음을 받으시는 거예요. 私たちの心をご覧になっているわけです。 우리가 정말 하나님께서 받은 천명 그것을 가지고 있는지 私たちが神様と同じ天命を持っているかどうか。 우리 모든 성도들이 천명이 다 심어지기를 주의 이름으로 축복합니다. 今週福音宣教協会の全生徒の皆さんがこの天命を心に抱くことを願います。 정말 우상을 버리고 하나님 믿는 나라가 되도록 この日本が今度こそ偶像の国ではなく神様を信じる国になるように、 정말 사단의 나라에서 하나님 나라가 되도록 サタンの国から神の国に変わるように、 우리가 그 천명으로 하나님 그 뜻을 이루실 줄 믿습니다. この天命を抱くとき神様がなさることを信じます。 기도하겠습니다. お祈りします。 하나님 아버지 감사합니다. 父なる神様感謝します。 저희들에게 하나님 천명을 주시고 私たちに神様が天命をくださり、 그 천명을 하나님이 이루심을 そ 감사합니다. の天命を神様が成し遂げられることを信じます。 주님이 그 일을 하도록 そのことが十分にできるように 우리 안에 들어오셔서 私のうちにおら 우리 れ、 생각과 마음을 지켜주시고 私の考えと思いを守り 기쁨이 넘치게 하여 주시옵소서. 喜びがあふれるようにしてください。 사명이 넘치게 하여 주시옵소서. 使命があふれるようにしてください。 핍박자 바울이 정말 천명을 이뤘던 것처럼 迫害者パウロが天命を掴んで180度変えられたように、 우리도 바꿔지는 은혜가 있게 하여 주옵소서. 私たちも変えられる宮座が与えられますように、 예수 그리스도 이름으로 기도합니다. イエス・キリストの皆 기도드립니다. によってお祈りします。 아멘. アーメン。